ও আল্লাহ, অনে জাহান্নামত যাইতো হইয়ো না, আঁই যাইরগই। আবার মাঝে মাঝে এক্কা ফিছে ফিরি ফিরি চাই যে অনর রহমত হনো জোশত আইয়েরে আঁরে ফিছর দিত্তুন ডাইকতো লাইগ্গন কিনা, বন্দা। আয়, আয়, তুই এমন এক দুর্বল বন্দা, দুনিয়ার মইধ্যে উগ্গা মশায় হঁরাইলে তুই সইয্য গরিত ন ফাত্তি, উগ্গা ফিঁয়ারায় হঁরাইলে তুই চিক্কুত গরি ডাক মারি উঠতি। এইল্যা উগ্গা দুর্বল বন্দা 3000 বছর জ্বলাইয়ে দে জাহান্নামত হইল্যা যঅর গই। এন হইয়েরে হনো ফিছর দিত্তুন অনে অনর মুহাব্বত জোশ মারি উডি আঁরে হনো ডাইকতো লাইগ্গন কিনা, বন্দা, আয়, আয়। জাহান্নামত ন যাইস, আঁই তরে মাফ গরি দিয়ি। এইল্যা উগ্গা শব্দ হন কিনা ইয়ান চাইবল্লে মাঝে মাঝে ফিছে ফিরিদ্দে, সুবহানাল্লাহ। আল্লাহর রহমত বলে জোশত আই যাইবো, বন্দা। তরে দুজখত দিলে আঁর কি লাভ, জন্নতত দিলে আঁর কি ক্ষতি, আঁই তো জিনিস ইয়ান চাইদ্দে, বন্দা, আঁর রহমতর আশা রাবি সব সময়। ও সমবয়সী যুবক ভাই, 30 বছর হায়াত নষ্ট গরি দিলা, 25 বছর হায়াত নষ্ট গরি দিলা, 40-50 বছর হায়াত নষ্ট গরি দিলা। আল্লাহর রহমত আঁই ন গরিবা, আঁই এদিগ্গিন গুনাহ গইর্গি দে, আল্লায় আঁরে মাফ ন গরিবো, এ হতা হনোদিন ন হইবা। কি হইবা দে? আঁই গুনাহ গইল্লেও শতানর ধুকাত ফরি গইর্গি দে। আঁর গুনাত্তুন বারা আমার রবর দয়া অনেক বেশি। এই আশা ইয়ান যদি রাহো দে অয়, ইনশাআল্লাহুল আজিজ, একদিন না একদিন আল্লায় অনরে তওবার তৌফিক দিবো। আল্লাহ হদ্দে, বন্দা, আঁর হাছে আইয়েরে যেত্তে তুই আত্তান তুলি ভিক্ষুকর মতো ডাক মারিবি, ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ও আল্লাহ, আঁই আঁর উঅর জুলুম গরি ফেলাই। অনে যদি আঁরে দয়া ন গরন, অনে যদি আঁরে মাফ ন গরন, আঁই তো জাহান্নামর একেবারে নিকৃষ্ট স্থানত যাইয়েরে ফরিগিয়ুম গই। এন হইয়েরে যেত্তে নাকি বন্দা আল্লাহর হাছে আত তুলিয়েরে হাঁদিবো। ও বন্দা, হাঁদানি ন আইলে, চোখ যদি বেশি ফুয়াই যাগই, চোখদ্দি যদি ফানি ন আইয়ে, অতে হমাজখন হাঁদানির এক্কা গরি বানইলেও ধরি, জীবনর গুনাহ বেগ্গিন এক্কানদি গরি, আমি আল্লাহর হাছে হঅ না, আল্লাহ রে, বালেগ অন অইতে এই ফইয্যন্ত যেদিগ্গিন গুনাহ গইর্গি, আঁই সমস্ত গুনাত্তুন তওবা গরির, আঁর তওবারে কবুল গরন, আঁরে মাফ গরি দন। আল্লাহ হদ্দে, বন্দা, তুঁয়াত্তু হইতে দেরি অদ্দে, তুঁই হইছো না। তুঁই হইতে দেরি অইবো দে, আঁই আল্লায় তুঁয়ারে মাফ গরি দিতে দেরি ন গরিগিয়ুম। শুধু মাফ গরি দিয়ুম দে নয়, ও বন্দা, 40 বছর গরিগিয়ো দে গুনাহ বেগ্গিনরে আমি আল্লায় সওয়াব দি পরিবর্তন গরি দিয়ুম। সুবহানাল্লাহ। আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, إن كنتم تحبون الله, তুঁয়ারা যদি আল্লাহর মুহাব্বত ফাইতো চঅ, হাম অইয়্যে দে এক্কান, فاتبعوني, নবীর অনুসরণ গরো, নবীর হতা মজিন চলো। নবীর অনুসরণ গইল্লে আল্লাহ হদ্দে, يحببكم الله, আমি আল্লায় তুঁয়ারারে মুহাব্বত গরিগিয়ুম। আল্লায় মুহাব্বত গইল্লে কি লাভ? দলীয় প্রধানে মুহাব্বত গইর্গে দে কি লাভ অইয়্যে ন দেহনে? যিবা সেক্রেটারি আছে, ইবার বালুশর তলো হাজার হাজার কোটি টিঁয়া। ন দেহ? ই ঘটনা ইন আল্লায় ঘটাইয়ে দে ইন বুঝিবল্লা আল্লাহ। পিএসর বালুশর নিচে বলে 400 কোটি নে? 400 কোটি। দেহন নি? কি মহব্বত গইর্গে দে? দলর প্রধানে মহব্বত গইর্গে দে। আল্লাহ হদ্দে, বন্দা, সামান্য দুনিয়াল্লাই বুলি, ক্ষমতাল্লাই বুলি, দলর প্রধানর মহব্বত ফাইয়্যে যে কোটি কোটি টিঁয়া, রাইতে রাইতে লাখপতি কোটিপতি অই গেলি গই। আর তামাম পৃথিবীর মালিক আমি আল্লাহ যদি তুঁয়ারে মহব্বত গরি, কেন অবস্থা অইবো আল্লাহর? তুই দলর মহব্বত কিয়ল্লাই তুয়র, আমি আল্লাহর মহব্বত তুয় না। দলর মহব্বত তুয়াইয়েরে কেন গরিগিয়ো? অর্ডার ফাইয়্যো, তুই মানুষর ঘরবাড়ি ভাঙচুর গরিগিয়ো। দলর প্রধানে তুঁয়ারে ফেলাইয়েরে বিফদর মইধ্যে ইবা নিজে নিজে গেইয়্যই। আজিয়া তুই নিজর ঘরত ফইয্যন্ত, গেরামত ফইয্যন্ত আইন ন ফারর। অ বন্দা, বন্দার ফিছে মহব্বতল্লাই ন দুঁরিগিয়ো, বন্দাত্তুন ছুডি যঅ গই। ইবা যে দল অউক, বন্দাত্তুন ছুডি যঅ গই। ففروا إلى الله। অ বন্দা, তুই আঁর লয় এক্কা গরি সম্পর্ক গর। দেইবা, আমি আল্লায় তোঁয়ারে দুনিয়াইত সম্মানী বানাইয়ুম, আখেরাতত সম্মানী বানাইয়ুম। মাহফিল পরিচালক ঘোষণা গরিবার সতি বিষয়বস্তু সহ উল্লেখ গরি দি। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মহব্বত এবং রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শর অনুসরণ, সাথে দরুদ শরীফ ফইল্লে কি লাভ, কি ফজিলত, এই তিন্নান বিষয়ে হতা হইবল্লাই আঁরে জিম্মাদারি দি। সময়র স্বল্পতা, জ্ঞানর স্বল্পতা, বিষয়বস্তুর হক আদায় গরি আলোচনা গরন আঁর পক্ষে সম্ভব নয়। তারফরেও চেষ্টা গরিগিয়ুম, আল্লায় যদি তৌফিক দে, অনরাও যদি দোয়া গরন, নির্ধারিত বিষয়বস্তুরে সামনে রাহি, ফরগিদে আয়াত এবং হাদিসে রসুলরে সামনে রাহি, এমন কিছু হতা আল্লায় আঁর নাপাক জবানদি বাইর গরুক, যিন হইয়া ফুনাইয়া উভয় ফার্টিরে বুঝি আমল গরিবার তৌফিক দান গরে। আল্লাহুম্মা আমিন। মুহাব্বত শব্দ ওয়া লেইকতে চাইরগো অক্ষর লাগে। উগ্গুয়া মিম, আর উগ্গুয়া হা, আর উগ্গুয়া বা, আর উগ্গুয়া তা। মুহাব্বত। ইবার মানি অইয়্যে দে মাইলানুল কলবি ইলা শাইইন। হনো এক্কান জিনিসর প্রতি অন্তর ধাবিত অন। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মুহাব্বত গরন, রসুলর মুহাব্বত তাহন, ইয়ান ইমানদারর ইমানর লক্ষণ। যার কলিজাত, যার দিলত যত বেশি নবীর মুহাব্বত তাইবো, ইবার ইমান তত বেশি মজবুত অইবো। হযরত উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু, আল্লাহর নবীর বিখ্যাত সাহাবী, মুসলিম বিশ্বের দ্বিতীয় খলিফা। একদিন রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইয়েরে হঅদ্দে, ইয়া রাসূলুল্লাহ, আঁই অনরে মুহাব্বত গরি। পৃথিবীর সবচাইতে বেশি মুহাব্বত গরি। ইল্লা মিন নাফসি। কিন্তু আঁর জানত্তুন বারা বেশ মুহাব্বত ন গরি। হনে হঅদ্দে? উমরে। হারে হঅদ্দে? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। উমরর এই হতা ফুনি আল্লাহর রসুলে হঅদ্দে, উমর, তুঁই আইজো পরিপূর্ণ ইমানদার অইত ন ফারো। পরিপূর্ণ ইমানদার অইবল্লাই পূর্ব শর্ত অইয়্যে দে পৃথিবীর সব কিছুর চাইতে, এমনকি তোঁয়ার জানত্তুনও বারা বেশি আঁই নবীর মুহাব্বত তাআ ফরিবো। হযরত উমর রাদিয়াল্লাহু আনহু কিছুক্ষণ চিন্তা গরি আবার হঅদ্দে, ইয়া রাসূলুল্লাহ, এই মুহূর্তে আঁই ঘোষণা দির, ওই আল্লাহর শপথ, যিবায় অনরে সত্য রসুল হিসাবে দুনিয়াত ফাটাইয়্যে, আঁই উমরর জানত্তুনও বারা বেশি অনরে মুহাব্বত গরি। সুবহানাল্লাহ। আল্লাহর পয়গম্বর হঅদ্দে, আল আন ইয়া উমর, উমর, এহন ঠিক আছে, এহন তুই পরিপূর্ণ ইমানদার অইলি। মুহাব্বত গরন মানে কি? মুহাব্বত শব্দ যিবা আছে, এই শব্দ ইবায় হদিন জিনিসরে বাইধ্য গরে। কলিজাত যেঁত্তে হনো কিয়ার প্রতি মুহাব্বত সৃষ্টি অয়, যার দিলর ভিতর মুহাব্বত আছে এবং যাল্লাই মুহাব্বত আছে, যিবার দিলত মুহাব্বত আছে, ইবারে হদিন জিনিস বাইধ্য গরে। এত্তু 1 নম্বর অইয়্যে দে, যারে মুহাব্বত গরে নিজরে ইবার নান গরি সাজাইতো চায়। ইবার চকুত যেইল্লা গম লাগে, নিজে এভাবে চলিতো চায়। ইয়ান মুহাব্বতর প্রথম দাবি। আঁই স্যাররে মুহাব্বত গরি, কিন্তু স্যারে চায় যে আঁর চলাচরিত্র সুন্দর অউক। এতল্লাই আঁই সব সময় চাইয়ুম দে, আঁই যারে মুহাব্বত গরি, আঁই যেভাবে চলিলে ইবা খুশি অয়, এভাবে চলিবল্লাই চাই, যদি দিলর ভিতর মুহাব্বত থাকে। আর আঁই স্যাররে মুহাব্বত গরি, কিন্তু স্যারর হতা ন মানি, ইবা মুহাব্বত অইবো? আঁই বউরে মুহাব্বত গরি, বউর হতা ন মানি, ইবা মুহাব্বত অইবো না? জামাইয়ে ফত্তিন বউরে ডেইলি সকাল বিকাল 20 বারর দরে কি হয়? I love you, তোঁয়ারে আঁই ভালোবাসি। তো বউ একদিন হদ্দে, বাণিজ্ঞগ্রাম বাজারত গেলি আঁল্লা এক্কান লাশ সাবান আইন্না দে। হদ্দে না, ইয়ান ন ফাইজ্জুম, N I love you. আর একদিন হদ্দে চানপুর গেলে আঁল্লা এক্কান শীতর শাল হঅর আইন্না না, শীত গরা। হদ্দে না, ইয়ান ন ফাইজ্জুম, N I love you. বউ হদ্দে, তুই অইলি দে মতলববাজ। তুই আঁরে এত মহব্বত গরস বুলি হঅ, এক্কান সাবান আইনতে হইলেও আনি ন ফারস, শীতর মইধ্যে এক্কান শাল হঅর আইনতে হইলেও আনি ন ফারস। তো তুই আর মহব্বত হইল্লা গরস? মহব্বত গরন মানি যারে মহব্বত গরি ইবার হতা মজিম চলন, ইবার হতা ধরা ফরিবো। আঁই নবীরে মহব্বত গরি, কিন্তু নবীর আদর্শ ন মানি, ইবা হইল্লা মহব্বত? মহব্বত শব্দ ইবাই এমন কিছু জিনিসরে বাইধ্য গরে মানুষরে, যিন সাধারণ আকল দিয়েরে মাইনষে গরিত ন ফারে। ইব্রাহিম আলাইহিস সালামরে আগুনত ফেলাইবল্লাই নমরুদ্দে যেই অগ্নিকুণ্ড জ্বলাইয়ে, যেই আগুন জ্বলাইয়ে, প্রায় 6 মাস লাগাতার আগুন জ্বলাইয়ে, হদ্দুর আগুন জ্বইল্লে, হয়তো মাইলকে মাইল উঅরত্তুন ফাইক উড়ি যাদ্দে, ফাইকুন আগুনর গরমে বাজিয়েরে আগুনত ফরি যারগই। ছতলা সাততলা বিল্ডিংঅর উঅরত্তুন ইব্রাহিম আলাইহিস সালামরে অগ্নিকুণ্ডকর মইধ্যে নিক্ষেপ গরিবল্লাই চার। ইব্রাহিম আলাইহিস সালামর আকলে হদ্দে, অইনত ঝাপ ন মারিস, ফুরি যাবি গই। উগ্গা বিবেকবান আকলআলা মানুষ হনদিন এইল্লা এদিক্কিন অইনর কুণ্ডকর মইধ্যে ঝাপ মারিবো না? ন মাতে কেতারা? আকলে হদ্দে, ঝাপ ন মারিস। কিন্তু ইব্রাহিমর কলিজার মইধ্যে আল্লার মহব্বত আছে। ইব্রাহিম আলাইহিস সালামে হদ্দে, আঁর ব্রেইনে, দেমাগে, আকলে, বুদ্ধিয়ে হদ্দে ঝাপ ন দিস, মরিবি। কিন্তু আঁর ভিতরে যে এক্কান আল্লার মহব্বত আছে, এশক আছে, প্রেম আছে, ভালোবাসা আছে, এই মহব্বতে হদ্দে ঝাপ দঅন ছাড়া উফায় নাই। সারা পৃথিবীর মানুষরে এ হতা বুঝাই দিয়া ফরিবো দে, অইনর আগুনর নানারও শক্তি নাই জ্বলাইবল্লাই, জ্বলাইবার শক্তি একমাত্র আল্লার। এ হতা প্রমাণ গরিবল্লাই ইব্রাহিম আলাইহিস সালাম নমরুদর জ্বলানো অগ্নিকুণ্ডকত চোখে চাইয়েরে ঝাপ মারিত ফাইজ্জে দে, আকল দি নয়, ভিতরর মহব্বত দি। মহব্বত হয় দে জিনিস ইন এইল্লা। محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن۔ محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن۔ نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے۔ نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے۔ অগ্নিকুণ্ডকত ঝাপ মারি ইব্রাহিম। জিবরাইল আলাইহিস সালাম যাইয়েরে ইব্রাহিম আলাইহিস সালামরে হদ্দে, "ও ইব্রাহিম, আঁত্তু এক্কা সাহায্য চঅ। আঁই ফুরা অগ্নিকুণ্ডক সহ নমরুদ্দর মাথার উঅরদি ঢালি দিয়ুম।" ইব্রাহিম আলাইহিস সালামে কি হঅর? তুঁই হঅ। কেনে হঅ? আঁই সাইয়্যিদুল মালাইকা, ফেরেশতা অলর সর্দার আঁই জিবরাইল, আঁই এহন মানে কি? অ, তুঁই কিয়ল্লাই আইস্যো দে? অনরে সাহায্য গইত্তে, তোঁয়াত্তু আঁই সাহায্য তোয়াই নে? জিবরাইলে হদ্দে, ইবা হইল্লা রক্তেরা ওয়াবি দেহন। অইনত ফুরের, আঁই আইস্যি দে সাহায্য গরিবল্লাই, তাড়াতাড়ি আঁরে আজা গরি ধরি আঁরে এক্কা বাঁচাইলো। এন হইবো দূরর হতা, আঁরে হদ্দে আরো উল্টো, তোঁয়াত্তু আঁই সাহায্য চাই নে? ইব্রাহিম আলাইহিস সালামে হদ্দে, আঁরে যে অগ্নিকুণ্ডকত ফেলাইয়ে, ইয়ান আঁর মালিকে দেহের নে? হদ্দে দেহের। জানে নে? জানের। যথেষ্ট অইয়ে। এদ্দুরত তাহনর ফরে যদি আঁর মালিক আল্লাহ যদি আঁর উঅর রাজি অয়, আঁই অগ্নিকুণ্ডকত তাহি যাইয়ুম গই। আঁর হাম অইয়ে দে আল্লারে রাজি গরন। জ্বলন্ত আগুনর মইধ্যে ইব্রাহিম আলাইহিস সালামে ঝাপ মারিয়ে দে, এই অগ্নিকুণ্ডকরে আল্লায় ফুলর বাগান গরি দিয়ে দে, কিয়র হারনে? মহব্বতর খাতিরে। এতল্লা মহব্বতে ন মানে। মহব্বতে চাইবো দে যার মহব্বত আছে, ইবারে যে হনো উফায়ে রাজি রাহন, সন্তুষ্ট গরন, ইবার হতা অনুযায়ী চলন। এতল্লাই আল্লাহ কোরআন শরীফত বয়ান ফরমার, قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. আল্লাহ হদ্দে, আমার হাবিব, আমার নবী, অনে মাইনষরে হই দঅ, إن كنتم تحبون الله, তোঁয়ারা যদি আল্লাহরে মুহাব্বত গরো দে অয়, তোঁয়ারা যদি আল্লাহর মুহাব্বতর দাবিদার অ, আল্লাহর মুহাব্বত যদি ফাইতো চঅ, তইলে فاتبعوني, আল্লাহর মুহাব্বত ফাইবার ফন্থা, তরিকা, রাস্তা অইয়্যে দে উগ্গুয়া, ইবা অইয়্যে দে নবীর অনুসরণ গরো। নবীর অনুসরণ গরো। আল্লাহর মুহাব্বত মানি, মুহাব্বত হয় দে জিনিস ইয়ানরে বলে আল্লাহ 100 ভাগ গরি, 100 ভাগ গরি এক ভাগ দিয়ে দে গুরা দুনিয়াত, শুধু এক ভাগ। এই আল্লাহ প্রদত্ত এক ভাগ মুহাব্বত যে দুনিয়াত দিয়ে, এই এক ভাগ ইয়ানত্তুন বাফে ফোয়ারে মুহাব্বত গরে, ফোয়ায় বাফরে মুহাব্বত গরে, মায় ফোয়ারে মুহাব্বত গরে, ফোয়ায় মারে মুহাব্বত গরে, উস্তাদে ছাত্ররে, ছাত্রয় উস্তাদরে, ভাইয়ে ভাইয়রে, ইমানদারে ইমানদাররে, একে অপররে, পৃথিবীত যেদিগ্গিন মুহাব্বত আছে, ইন বেগ্গিন ওই আল্লাহ প্রদত্ত মুহাব্বতর শুধু এক ভাগ। আরো 99 ভাগ মুহাব্বত আল্লাহর হাঁছে রাই দিয়ে দে, এই মুহাব্বতর আচরণ ইন বলে আল্লাহ কিয়ামতর দিন গরিবো দে শুধু ইমানদার অকলল্লাই। সুবহানাল্লাহ। কেনগরি মুহাব্বতর আচরণ গরিবো? অনেক মানুষরে বলে আল্লাহ আমলনামা লইয়েরে এনগরি দেহাইবো। এডে গুনাহ ফুরাইয়্যে। এই গুনাহ ইন লইয়েরে দেহাইবো। কি হইবো? أتعرف ذنب كذا؟ أتعرف ذنب كذا؟ أتعرف ذنب كذا؟ আল্লাহ পাক পরওয়ারদেগারে আলম কিয়ামতর ময়দানত কিছু মানুষর আমলনামা ধরিয়েরে মানুষ উনরে দেহাইবো। অ বন্দা, চা চাই, এই গুনাহ ইন তুই গরিগ্যোস নে, গুনাহ ইন তুই গরিগ্যোস নে, গুনাহ ইন তুই গরিগ্যোস নে? বন্দা ইবায় দেইয়েরে এডে চাইবো দে বলে হনো প্রকারর ভুল নাই। হন টাইমত গরিগি, হন জাগাত গরিগি, হন অবস্থাত গরিগি, হার সাম্মে গরিগি, সমস্ত গুনাহ বেগ্গিন আমলনামার মইধ্যে লিপিবদ্ধ আছে, লেহা আছে, অস্বীকার গরনর হনো সুযোগ নাই। কিন্তু আল্লাহ পাক পরওয়ারদেগারে আলম বন্দা ইবারে যেত্তে নাকি নামায়ে আমাল, আমলনামা দেহাইয়্যে, বন্দায় যেত্তে স্বীকার গরি ফেলাইয়্যে, পরওয়ারদেগারে আলম, ওই গুনাহ ইন বেগ্গিন আঁই গরিগি, ইন আঁই গরিগি দে গুনাহ, ঠিক আছে। বন্দায় যেত্তে স্বীকার গরিবো, আল্লাহ বলে হইবো দে, বন্দা, এদিগ্গিন গুনাহ লইয়েরে তোর স্থানান হডে অইবো তুই হ চাই। তহন বলে বন্দায় চোগর ফানি ছাড়ি আল্লাহর হাঁছে আবেদন গরিবো, পরওয়ারদেগারে আলম, এদিগ্গিন নাফরমানি গুনাহ লই আঁই জন্নতত যন সম্ভব নয়, জাহান্নামত যা ফরিবো। আল্লাহ পাক পরওয়ারদেগারে আলম তহন বলে আল্লাহর মুহাব্বতর জোশ বাড়ি যাইবো। আল্লাহ বলে হইবো দে, বন্দা, দুনিয়ার মইধ্যে নাফরমানি গরিগিলি, গুনাহ গরিগিলি, তুই জানস এবং আঁই জানি, আর হনিকিয়ায় ন জানে। বন্দায় যিবায় গরিগি, ইবায় জানে, আর হনে জানে? আল্লায় জানে। এদ্দুরত এই অবস্থার মইধ্যে বন্দা ইবারে বলে আল্লাহ হইবো দে, অ বন্দা, দুনিয়ার মইধ্যে তুই নাফরমানি গরিগ্যোস, গুনাহ গরিগ্যোস, শুধুমাত্র তুই গুনাহ গরিগ্যোস, তুই জানিতি এবং আঁই আল্লায় জানিতাম, দুনিয়াত আর হনকিয়ায় ন জানে। যা, আঁই তরে মাফ গরি দিলাম, তর জীবনর সমস্ত গুনাহ মাফ গরি দিলাম, তুই এবার জন্নতত যাগই। সুবহানাল্লাহ। আল্লাহ এইল্লা এক্কান বাহানা তুয়াইবো দে। এক আল্লাহর অলিয়ে লেহেদ্দে, হদ্দে কিয়ামতর মাঢত হিসাব যদি আল্লায় লইলে হনো ডর নাই। সুবহানাল্লাহ ন হঅ? হিসাব হনে লইলে? ফেরেশতার দি লইলে হরাহরি বেশ অইবো। কিয়ল্লা মানুষ যুন যত বড়, ইতারার দয়ও তত বড়। এই মানুষ যত বড়, ইতারার দয়ও তত বড়। এলাকার মইধ্যে যুন গুরাগারা ফাতি নেতা আছে, ইতারা বেশি গরম, ইতারার বেশি পাওয়ার, ইতারার বেশি দাফট মাইনষরে দেহায়, নাকি উঅরর নেতা অলে দেহায়? গুরাগারা উনে বেশ দেহায় দে। হয় দে না? যাই ফারিবি, মাতি ন ফারিবি। স্যার এন, স্যার ব্যস্ত। অথচ স্যারে দেহের জানালাত্তু চাই। ও তোঁয়ারা কি চাইতে সেটা ইয়ে না। হয় দে আঁরা অনর এলাকার মানুষ, ওই কালভার্ট উগ্গা ভাঙি গিয়ে দে, মানুষ মসজিদত যাই ন ফারের দে, ইবাল্লা আইস্যি দে। আইয়ো, আইয়ো, আইয়ো। হয় দে অনত্তু এহন মিটিং আছে, হয় দে হনে, হয় দে ইতে হই দিবো। দেইক্কো নি? এতল্লা আল্লাহর অলি লেহের দে, হয় দে কিয়ামতর দিন হিসাব যদি আল্লায় লয়, তইলে আঁই ফারাই যাইয়ুম। কিয়া? আল্লাহ যেহেতু বড় দয়ালু, বেশি দয়ালু মাইনষে হিসাব লইলে বেশি হরাহরি ন গরে। বেশি দানশীল মাইনষে যদি মাইনষত্তুন হিসাব লয়, 1000 গো টিঁয়া দিয়ে বাজার যা, বাজার গরি আইবি। ইয়ান ইয়ান আনিস। তো হিসাব হরাহরি ন লয়, কি ফুছার লয় যেদ্দুর। উডো বাজারত টিঁয়া ফুইসা কুলাইয়ে না? জি স্যার, কুলাইয়ে নি? 23 টিঁয়া নি বেশি, আচ্ছা, আচ্ছা, আচ্ছা। আর যদি বখিল অয়, কিফটা অয়, রাতিয়া ঘুম যদি সেদিকে আলাদা দিতে হয়, রাতিকে ফিঁয়ারা পাল লই যাগই বুলি, এইল্লা বখিল। ইতে কি কইবো? এই, গুস্ত কি দে? হফি হ টিঁয়া লইয়ে? ইন বেগিন ক্যালকুলেটর মারে। আরো তো 23 টিঁয়া আছে ওডো। 3 টিঁয়া তুই রাখ, 20 টিঁয়া আঁরে দে। আল্লাহ। ময়দানে মাহশরর মইধ্যে আল্লাহ পাক রব্বুল আলামিন বন্দার প্রতি বেশি দয়া গরিবো, বেশি আন্তরিকতা, মহব্বতর মুয়ামলা গরিবো। ভাই, দুনিয়ার মইধ্যে হায়াত হাডা ফরিবো দে আশা ইয়ান লই অইন্য হনো কিছুর আশা গরা যাইতো নয়। আল্লায় যেভাবে হইয়্যে এভাবে এক রাহাত নামাজও ফরি ন জানি, যেভাবে হইয়্যে এভাবে উগ্গা সিজদা দি ন জানি, কি লইয়েরে আল্লার সামনে থিয়াইবা হঅ চাই। শুধু এক্কান আশা আছে, ইয়ান অইয়্যে দে, ও আল্লাহ, অনর মুহাব্বত, অনর দয়া মায়ারে 100 ভাগ গরি এক ভাগ দিয়ন দে দুনিয়াত, আরো 99 ভাগ রাহি দিয়ন আখেরাতর লাই। অনর দয়া, অনর রহমত যেত্তে জুশত মারিবো, এত্তে হিসাব লইবার লাই আঁরারে ডাহি বিনা হিসাব জন্নতর ব্যবস্থা গরি দিয়ন। ও আল্লাহ, অনর দয়া ছাড়া আর জন্নতর যনর হনো উফায় নাই। কিয়ামতর মাঠত মানুষ দুয়ারে বলে আল্লাহ হইবো দে জাহান্নামত যাগই। দুনুয়া বলে জাহান্নামত যারগই, মানে গরগরাই। উগ্গুয়া বলে যাইতে আছে, হদ্দুর যাই, আবার এনগরি ফিরি। তো চাই দিয়ে। এনে দুই তিন হাই মারে, আবার এনগরি ফিরে। দুই তিন হাই মারে, আবার এনগরি ফিরে। আর উগ্গুয়া আছে দে বেক্কিকে ন যার, নানো যার, ফানে না গরগরাই যারগই। আল্লায় বলে দুনুজনরে ডাইবো কে? আঁই তোরে জাহান্নামত যাইতে হইয়্যি দে, নানত নয়। এনগরি গরগরাইয়েরে কিয়ল্লাই যর গই দে, জাহান্নাম চিনস যে তুই, 3000 বছর ফইয্যন্ত জাহান্নামর আগুন ইন জ্বলাইয়্যে দে হইত ফারস? 3000 বছর জ্বলাইয়্যে দে। এইল্লা এক্কান জাহান্নামত যাইবল্লা হইদ্দে তুই গরগরাই হইল্লা যর গই দে, তোর ডর ভয় নাই নে? হডে যর গই দে? তুই জাহান্নামত দুঁরর দে কিয়ল্লা যাইবল্লা? আর জন ইবারে হঅদ্দে, কিরে ওডা? তোরে আঁই যাইতে হইয়্যি তুই যাবি দে না, আবার মাঝে মাঝে ফিছে ফিরি কি চঅস যে? আল্লাহ পাক পরওয়ারদিগারে আলম বন্দার যেত্তে ইন হইবো, বন্দাত্তুন যেত্তে ফুছার লইবো, বন্দা কি হইবো? ফইলা ওয়াই আল্লাহ, পরওয়ারদিগারে আলম, দুনিয়ার মইধ্যে অনর এক্কান অর্ডারও আঁই মানিত ন ফারি। অনে আঁরে নমাজর টাইমত নমাজ ফইত্তো হইয়্যন, আঁই নমাজ ফরিত ন ফারি, খেলার মাঠত থাকি গিয়ি গই। অনে যেদিক্কিন অর্ডার গইজ্জন, এক্কান অর্ডারও আঁই দুনিয়ার মইধ্যে মানিত ন ফারি। আজিয়া কিয়ামতর ময়দানত সরাসরি এক্কান অর্ডার দিয়ন দে, যদিও বা জাহান্নামত যা ফরের এরি। আঁই দিলর মইধ্যে আশা রাইক্কি দে হন্নান, যে আল্লায় আঁরে দয়া গরি বানাইল, যে আল্লায় আঁরে এদিক্কিন নিয়ামত দিল, দুনিয়ার 70 বছর হায়াতত সেই আল্লার এক্কান হতা আঁই মানিত ন ফারি। আজিয়া কিয়ামতর ময়দানত সরাসরি এক্কান অর্ডার দিয়ে দে, ইয়ান কেনে ন মাইন্যুম? ও আল্লাহ, জাহান্নামত যা ফইল্লেও অনর অর্ডারগান মানিবল্লাই বুলি আঁই দুঁরিয়েরে যাইরগই দে, তুই কেন ন চাইদ্দে? আরেক বন্দাত্তুন ফুছার লইবো দে, "অ বন্দা, তুই আবার হদ্দুর যাই যাইয়েরে মাঝে মাঝে ফিছে কা ফিরস?" তহন বলে বন্দা ইবা ডাক মারিবো, "পরওয়ারদেগারে আলম, আঁরে যদিও বা অনে প্রাথমিকভাবে জাহান্নামত যাইতো হইয়ন এরি, আঁই দুনিয়ার মইধ্যে আলেম অলত্তু ফুন্নি দে, অনে নাকি রহমত, দয়া, মহব্বত ইনরে 100 ভাগ গরি এক ভাগ দিয়ন দে দুনিয়াত, আরো 99 ভাগ রাহি দিয়ন আখেরাতল্লাই। ও আল্লাহ, অনে জাহান্নামত যাইতো হইয়ন, আঁই যাইরগই। আবার মাঝে মাঝে এক্কা ফিছে ফিরি ফিরি চাই যে অনর রহমত হনো জোশত আইয়েরে আঁরে ফিছদ্দিত্তুন ডাইকতো লাইগ্গন কিনা বন্দা। আয়, আয়, তুই এমন এক দুর্বল বন্দা, দুনিয়ার মইধ্যে উগ্গা মুশায় হঁরাইলে তুই সইজ্য গরিত ন ফাত্তি, উগ্গা ফিঁয়ারায় হঁরাইলে তুই চিক্কুত গরি ডাক মারি উঠতি। এইল্লা উগ্গা দুর্বল বন্দা 3000 বছর জ্বলাইয়ে দে জাহান্নামত হইল্লা যর গই। এন হইয়েরে হনো ফিছদ্দিত্তুন অনে অনর মহব্বত জোশ মারি উডি আঁরে হনো ডাইকতো লাইগ্গন কিনা বন্দা, আয়, আয়। জাহান্নামত ন যাইস, আঁই তরে মাফ গরি দিয়ি। এইল্লা উগ্গা শব্দ হন কিনা ইয়ান চাইবল্লাই মাঝে মাঝে ফিছে ফিরিদ্দে, সুবহানাল্লাহ। আল্লার রহমত বলে জোশত আই যাইবো, বন্দা, তরে দুজখত দিলে আঁর কি লাভ, জন্নতত দিলে আঁর কি ক্ষতি, আঁই তো জিনিস ইয়ান চাইদ্দে বন্দা, আঁর রহমতর আশা রাবি সব সময়। ও সমবয়সী যুবক ভাই, 30 বছর হায়াত নষ্ট গরি দিলা, 25 বছর হায়াত নষ্ট গরি দিলা, 40-50 বছর হায়াত নষ্ট গরি দিলা। আল্লার রহমত আইন ন গরিবা, আঁই এদিগ্গিন গুনা গইর্গি দে, আল্লায় আঁরে মাফ ন গরিবো, এ হতা হনদিন ন হইবা। কি হইবা দে? আঁই গুনা গইল্লেও শতানর ধুকাত ফরি গইর্গি দে। আঁর গুনাত্তুন বারা আমার রবর দয়া অনেক বেশি। এই আশা ইয়ান যদি রাহো দে অয়, ইনশাআল্লাহুল আজিজ, একদিন না একদিন আল্লায় অনরে তওবার তৌফিক দিবো। আল্লাহ হদ্দে, বন্দা, আঁর হাছে আইয়েরে যেত্তে তুই আত্তান তুলি ভিক্ষুকর মতো ডাক মারিবি, ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ও আল্লাহ, আঁই আঁর উঅর জুলুম গরি ফেলাই। অনে যদি আঁরে দয়া ন গরন, অনে যদি আঁরে মাফ ন গরন, আঁই তো জাহান্নামর একেবারে নিকৃষ্ট স্থানত যাইয়েরে ফরিগিয়ুম। এন হইয়েরে যেত্তে নাকি বন্দা আল্লার হাছে আত তুলিয়েরে হাঁদিবো। ও বন্দা, হাঁদানি ন আইলে, চোগ যদি বেশি ফুয়াই যাগই, চোগদ্দি যদি ফানি ন আইয়ে, অদে হমাজ হম হাঁদানির এক্কা গরি বানইলেও ধরি, জীবনর গুনা বেয়াগ্গিন এক্কানদি গরি, আমি আল্লার হাছে হঅ না, আল্লারে, বালেগ অনইতে এই ফইজ্জন্ত যেদিগ্গিন গুনা গইর্গি, আঁই সমস্ত গুনাত্তুন তওবা গরির, আঁর তওবারে কবুল গরন, আঁরে মাফ গরি দন। আল্লাহ হদ্দে, বন্দা, তোঁয়াত্তু হইতে দেরি অদ্দে, তুঁই হইছ না। তুঁই হইতে দেরি অইবো দে, আঁই আল্লায় তোঁয়ারে মাফ গরি দিতে দেরি ন গরিগিয়ুম। শুধু মাফ গরি দিয়ুম দে নয়, ও বন্দা, 40 বছর গরিগিয়ো দে গুনা বেয়াগ্গিনরে আমি আল্লায় সওয়াব দি পরিবর্তন গরি দিয়ুম। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লার মহব্বতর সামনে পৃথিবীত হনো কিয়ার মহব্বতর তুলনা নাই। এই জাতিরে সবচেয়ে বেশি মহব্বত গরে দে আল্লায়। কেনে? মাত্তুনও বেশ মহব্বত হনে গরে? কিয়া? হদ্দে মায় যিন মহব্বত গরের, ইনও আল্লার দিয়া মহব্বতত্তু গরের দে। মা যেত্তে ঘুম যাগই, ফোয়ার হবর ন তাই। ফোয়া অনেক সময় দেহা যা দে হাইন্দে হাইন্দে ফোয়া ইবা আবার ঘুম যাগই, মা হই উইদ্দো ন ফারে। কিয়া? মা ইবা বন্দা ঘুম যায় দে, ফোয়ারে সব সময় মহব্বত গরিত ন ফারে, ঘুম গেলে আর ফোয়ার হবর ন তাই। আল্লাহ ঘুম যায় নে? কিয়া? কিয়া হইতে নাই কিয়া? আঁরারে মহব্বত গরে দে। বন্দা ঘুম যাইবল্লাই আল্লাহ ঘুম ন যার দে। বন্দায় ঘুম যায় দে, হনে ঘুম ন যার দে? আল্লাহ ঘুম ন যার দে। মুসা আলাইহিস সালাম আল্লার হতা হদ্দে, হতার ফাঁকদি বলে আল্লারে হদ্দে, ও আল্লাহ, অনে ঘুম যন নে? আল্লাহ হদ্দে না। তুই ন জুরাই? হদ্দে না। কেনে? হদ্দে ন বুঝো? হদ্দে ন বুঝি। আল্লাহ হদ্দে, দুয়ো চিনির বোতল ল দুই আতত। দুয়ো চিনির বোতল ল। এনগরি লইয়েরে ধরি থিয়াই থাহ। মুসা আলাইহিস সালাম থিয়াই থাইক্কে। ফুরা একদিন এক রাইত আল্লাহর পয়গম্বর হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম ওই কাঁচর বোতল লইয়েরে থিয়াই থাইক্কে। ইবা তো নবী, শক্তি বেশি। ফুরা একদিন এক রাইত থিয়াই থাহনর ফরে, তারফর দিন যেঁত্তে সকাল অইয়ে, আস্তে আস্তে জুরা আরম্ভ অইয়ে, হতন ইক্কা ফরি যাইতই চার, হতন ইক্কা ফরি যাইতই চার। কিছুক্ষণ ফরে দেহা যাদ্দে নিয়ন্ত্রণ শক্তি হারাই ওই কাঁচর বোতল দুনুয়া আতত্তুন ফরি বাঁইয়েরে তছনছ অই গিয়ই। আল্লাহ হদ্দে, মুসা, ইন কেন গইল্লি, বাঁই কা ফেলাইলি? হদ্দে, আল্লাহ, ঘুমর চাপর হারনে, জুরানির চাপর হারনে নিয়ন্ত্রণ শক্তি হারাই ফেলাই আতত্তুন কাঁচর বোতল ফরিয়েরে ভাঁই গিয়ই। আল্লাহ হদ্দে, ও পয়গম্বর মুসা, তোঁয়ার মতো এত বড় শক্তিশালী একজন পয়গম্বর ঘুমর হারনে, জুরানির হারনে যদি দুয়া আতত বোতল দিয়ে দি সাঁলাই ন ফারদ্দে অয়, ভাঁইয়েরে যদি তছনছ গরি যারগই দে অয়, আমি আল্লাহ যদি ঘুম যাই, আসমান জবিন বেগ্গিন তছনছ অই ন যাইবো না? الحمد لمن قدر خيرا وخبالا، والشكر لمن صور حسنا وجمالا. فرد صمد عن صفة الخلق بريء، رب أزلي خلق الخلق كمالا. لا ضد ولا ند ولا حد لمولى، الآن كما كان ولم يلق زوالا. لا قبل ولا بعد ولا وقت زمانا، لا مانع لا حاجب لله تعالى. لا مانع لا حاجب لله تعالى. আল্লাহ হদ্দে, বন্দা, আঁই তো তোঁয়ারে যেদিন মুহাব্বত গরি, পৃথিবীত আর হনকিয়ে তোঁয়ারে এদিন মুহাব্বত ন গরে। আর নইলে চঅ না, সারা রাইত উঠিয়া তুঁই নাফরমানি গইল্লা, মোবাইলর মইধ্যে জুয়া খেলা হাইলা, মোবাইলর মইধ্যে অশ্লীলতা, মোবাইলর মইধ্যে উলঙ্গপনা, মোবাইলর মইধ্যে বেগানা মাইয়াফুয়ার নাচ গান বেগ্গিন তুঁই নাফরমানি গইল্লা। রাতিয়া ঘুম যাইবার লাগি ইয়ো 2টা বাজে, তোঁয়ারে ঘুমে ধরি গিয়ই, তোঁয়ার নাকদিয়ো বড় ছিদ্র আছে, গালদিয়ো বড় ছিদ্র আছে, হানদিয়ো বড় ছিদ্র আছে। ও বন্দা, নমরুদ্দের নাকদি গুরা মিক্কা উগ্গা ল্যাং মশা ঢুইক্কে দে ইতে মরি গিয়ই দে নয় নি? এদুগ্গুন মশা তোঁয়ার হান চাবার গোড়ার মইধ্যে বেঁ বেঁ গরি গুজরের দে, উগ্গা মশা তোঁয়ার নাকদি ন ঢুকের কা? আঁই আল্লাহ যদি তুঁই নাফরমানি গরি গিয়ো দে ইয়ানর হারনে যদি ফেরেশতারে ডিউটি বন্ধ গরি দি, ও ফেরেশতা, ইতে অইয়ে দে নাফরমান। এশারর নামাজ তো ন ফরে দে ন ফরে। সারা রাইতিয়া নাফরমানি গরি গিয়ে, জুয়া খেলা হাইয়ে, সারা রাইতিয়া মদ ফান গরি গিয়ে, সারা রাইতিয়া মোবাইলর মইধ্যে অশ্লীল, মোবাইলর মইধ্যে উলঙ্গপনা চাই। ইতে নাফরমানি গরি গিয়ে। আঁই আল্লাহ যদি নাফরমানির হারনে ফেরেশতা, ডিউটিরত ফেরেশতারে যদি বন্ধ গরি দি, ও বন্দা, নাকদি, হানদি, গালদি যদি হনো হষ্টদায়ক পোকামাকড় ঢুকি যাগই, ও বন্দা, তোঁয়ার অস্তিত্ব বিলীন অই যাইবো, অস্তিত্ব নষ্ট অই ন যাইবো নি? কিন্তু আমি আল্লাহ পাক পরওয়ারদেগারে আলম, তুঁই এত নাফরমানি গরনর ফরেও, এদিক্কিন গুনাহ গরনর হারন ফরেও, তুঁই যেত্তে রাতিয়া ঘুম যাইবার লাগিয়ো, আঁই ফেরেশতারে ডাক মারি হইদ্দে, ও আমার ফেরেশতা, আঁর বন্দা ইবা শতানর ধুকাত ফরি নাফরমানি গইল্লে গরি গেরি, খবরদার, আঁর বন্দা ইবার ডিউটি বন্ধ ন গরিস। আঁর বন্দা ইবার নাকদি যেন হষ্টদায়ক হনো পোকামাকড় ঢুকিত ন ফারে, হানদি যেন ঢুকিত ন ফারে, গালদি যেন ঢুকিত ন ফারে। ও বন্দা, তোঁয়ার বাফে তোঁয়ারে মুহাব্বত গরে, তুঁই একবার হতা ন মানো, বাফে তো গইতে এন হইবো দে, দ্বিতীয়বার ন মানিলে হইবো দে সোয়ার মারি গেম, তৃতীয়বার ন মানিলে সোয়ার ইবা মারি দিবো। অনে ন? ধরন, স্যারে স্যারর ফোয়ারে মহব্বত গরে। তো মহব্বত গরে দে, স্যার এক্কান জিনিস লই যাইয়েরে এভাবে রাইক্কে, সুজা গরি, ফোয়ায় যাইয়েরে এমনে বেঁহা গরি দিয়ে। স্যারে হদ্দে, "আব্বু, ইনান ন ধরিবি।" আবার সুজা গরি দিয়ে। ফোয়ায়ে আবার বেঁহা গরি। ফইলা যিয়ান নরম গরি হইল, "আব্বু, ইন ন ধরিবি", ইবা আরেক্কা দরো গিয়ে। ন ধইত্তো হইয়ি দে না? আবার ধইল্লে সুয়ারাই। আবার সুজা গরি দিয়ে। ফোয়ায়ে আবার বেঁহা গরি। মাইরগে তো ঘুরাইয়েরে সুয়ার। ফাকঘরর মইধ্যে মা তো ফাল্লাই উইট্টে। কেন এন গরি হারে মাইরগে? মুসা মাইরগে? হদ্দে ন, তোর ফোয়ারে মাইরগে। কি? ওমারে, এন গরি কে মাইরগে? চাচা, তিনবার ন? হইয়ি দে ন ধরিস, ন ধরিস, ন ধরিস। আহা। বিয়াইয়ে বিয়াইরে বড় মহব্বত গরে দে ইতারে। রমজাইন্না যেত্তে ইফতারি হম অইয়ে আর কলত ন ধরে। আঁরাত্তু মানুষ বুঝি দিয়া ন ফরিবো না? আঁরার গুষ্টি বেরাদার বাড়ি। ওই রমজাইন্না ঘুষ হদিন ন লনি? ন মাতো। এডে ন দে বাংলা। আজি সাব, এনে আসারি তসবি ডক্কর ডক্কর মারার দে। ঘুষ খায়? না। ইফতারি, রমজাইন্না ইফতারি হামাহা দিয়া ফরিবো, কুরবাইন্না ছঅল উগ্গা এক্কা ডঁর চাই কিন্না অইবো, বুইজ্জো না? আঁত্তু এক্কা ছঅল ন লাহাইতো মনে হর দে। এই তারত ফাইল্লে দে মাইয়াফোয়া 18 বছর ফালি তুলি গুরা তোঁয়ারে দি ফেলাই দিন নে, আবার রমজাইন্না ইফতারি তো কুরবাইন্না ছঅল কিল্লা তোয়ার দে, শরম ন লাগে? এইল্লা হন্দি এক্কা গরি হম অইয়ে দে, বিয়াই আর ন মাতে। মহব্বত দেইক্কো নি? দুনিয়ার মইধ্যে যত মহব্বত আছে, যত মহব্বতর সম্পর্ক আছে, একবার, দুইবার, তিনবার যদি ভুল বুঝাবুঝি অয়, দুস্ত দুস্তরে, বন্ধু বন্ধুরে, ফ্রেন্ড ফ্রেন্ডরে কিভাবে মহব্বত গরে চাইয়ো। একজনরে ফেলাই একজন কিছু ন হায়। চার দোয়ানত যাইয়েরে চার টিঁয়া আছে দে উগ্গুয়া। ইতে হঅর দে উগ্গুয়া চা দে, আর উগ্গুয়া হাইল্লা কাপ দে। ইয়া। ন মাতো। ভাগ গরি হাইবল্লাই। কিয়া? ভাগ গরি হাইবল্লাই। এইল্লা মহব্বত ন? আতিক্কা যেত্তে একদিন ভুল বুঝাবুঝি অইয়ে, মেসেঞ্জার ব্লক, হোয়াটসঅ্যাপও ব্লক, নম্বরও ব্লক লিস্টত ঢুকাই দিয়ে, দেহা অইলে খরচ গরিয়েরে যাগই। পৃথিবীর যত মহব্বত আছে, বেগ্গিন অইয়ে দে এইল্লা স্বার্থওয়ালা, সামান্য ভুল বুঝাবুঝির হারনে মহব্বত ইন নষ্ট অই যাগই। শেখ সাদি রহমতুল্লাহি আলাই আল্লাহর মহব্বতর জ্বলন্ত প্রমাণ বুঝার দে, اگر با پدر جنگجوید کسی، پدر بی‌گمان خشم گیرد بسی، وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش، وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار، ولیکن خداوند بالا و پست، ولیکن خداوند بالا و پست، به عصیا در رزق بر کس نبست، دکونش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم. ادیم زمی سفرهٔ عام اوست، چه دشمن بری خانهٔ هما چه دوست. শেখ সাদি রহমতুল্লাহি আলাই মাইনষরে বুঝার দে, ফার্সি ভাষাত বুঝার দে, ইন অনে ফার্সি ন বুঝো নিয়া, ইনর বাংলা অইয়ে দে, ফোয়ায় যদি বাফর হতা তিনবার ন মানে, ঠাঁস গরি সুয়ার মারি ঘরত্তুন বাইর গরি দে। বন্ধুও যদি বন্ধুর লয় ভুল বুঝাবুঝি অইলে খরচ গরিয়েরে যাগই, বিয়াইয়ে বিয়াইর লয় ভুল বুঝাবুঝি অইলে গরু জরে হাই ফেলাইলেও বিয়াইরে দঅন ন দে। দুনিয়ার সমস্ত মহব্বত বেগ্গিন এইল্লা, কিন্তু আল্লাহর মহব্বত হইল্লা চাইয়ো, ولیکن خداوند بالا و پست، به عصیا در رزق بر کس نبست. কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলম বন্দারে এত বেশি মহব্বত গরে দে, সারা রাইত্যা নাফরমানি গরি, দিনর 9টা বাজে উডিয়েরে চার দোয়ানত রুটি যেঁত্তে ডেইলত মইধ্যে বুরাইয়েরে গালত ঢুকাই দিয়ে, এই রুটির টুকুরা ইয়ান গলাত বাজাইয়েরে চাইলে মারি ফেলাই ন ফাইত্তো নে? আল্লাহ হদ্দে, না, না, ও বন্দা, তুই নাফরমানি গইল্লেও আঁই বানাইবার সতি নিজর কুদরতর হাত দিয়েরে বানাইয়ি দে মহব্বত অইবল্লাই। আমি আল্লাহ তরে মহব্বত গরি দে ইয়ানর প্রমাণ অইয়ে দে, এদিক্কিন গুনাহ, এদিক্কিন নাফরমানি গরনর ফরেও আমি আল্লাহ গুনার হারনে তর রিজিক বন্ধ ন গরি। আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, إن كنتم تحبون الله, তোঁয়ারা যদি আল্লাহর মুহাব্বত ফাইতো চঅ, হাম অইয়্যে দে এক্কান, ফাত্তাবিউনি, নবীর অনুসরণ গরো, নবীর হতা মজিন চলো। নবীর অনুসরণ গইল্লে আল্লাহ হদ্দে ইউহবিবকুমুল্লাহ, আমি আল্লায় তোঁয়ারারে মুহাব্বত গরি গিয়ুম। আল্লায় মুহাব্বত গইল্লে কি লাভ? দলীয় প্রধানে মুহাব্বত গরি দে কি লাভ অইয়্যে ন দেহো নে? যিবা সেক্রেটারি আছে, ইবার বালুশর তলে হাজার হাজার কোটি টিঁয়া। ন দেহো? ই ঘটনা ইন আল্লায় ঘটাইয়্যে দে ইন বুঝিবল্লা আল্লাহ। পিএসর বালুশর নিচে বলে 400 কোটি নে? 400 কোটি। দেহন নি? কিয়ে মহব্বত গরি দে? দলর প্রধানে মহব্বত গরি দে। আল্লাহ হদ্দে বন্দা, সামাইন্য দুনিয়াল্লাই বুলি, ক্ষমতাল্লাই বুলি, দলর প্রধানর মহব্বত ফাইয়্যস যে কোটি কোটি টিঁয়া, রাইতে রাইতে লাখপতি কোটিপতি অই গেলি গই। আর তামাম পৃথিবীর মালিক আমি আল্লাহ যদি তোঁয়ারে মহব্বত গরি, কেন অবস্থা অইবো আল্লাহর? তুই দলর মহব্বত কিয়ল্লাই তোয়র, আমি আল্লাহর মহব্বত তোয়ো না। দলর মহব্বত তোয়াইয়েরে কেন গরি গিয়ো? অর্ডার ফাইয়্যো, তুই মানুষর ঘরবাড়ি ভাঙচুর গরি গিয়ো। দলর প্রধানে তোঁয়ারে ফেলাইয়েরে বিফদর মইধ্যে ইবা নিজে নিজে গেইয়্যই। আজিয়া তুই নিজর ঘরত ফইয্যন্ত, গেরামত ফইয্যন্ত আইন ন ফারর। অ বন্দা, বন্দার ফিছে মহব্বতল্লাই ন দুঁর গিয়ো, বন্দাত্তুন ছুডি যঅ গই। ইবা যে দল অউক, বন্দাত্তুন ছুডি যঅ গই। ফাফিররু ইলাল্লাহ। অ বন্দা, তুই আঁর লয় এক্কা গরি সম্পর্ক গর। দেইবা, আমি আল্লায় তোঁয়ারে দুনিয়াইত সম্মানী বানাইয়্যুম, আখেরাতত সম্মানী বানাইয়্যুম। ফোয়া উগ্গা বলে মোটরসাইকেল লই যাদ্দে, ফিছদি নম্বর প্লেট তো নাই গাড়ির। গাড়ির নম্বর তো নাই। পুলিশে সিঙ্গেল দিয়ে, দাঁড়াও, দাঁড়াইয়্যে। নম্বর প্লেট কই? গাড়ির নম্বর হয় হইয়্যে দে। ইতে বলে জেফত্তুন কার্ড এক্কান নেলাইয়েরে দেহাইয়্যে। হারে? পুলিশরে। কার্ড ইয়ান দেহাইয়্যে। জি স্যার, জি স্যার, জি স্যার, যান, যান। আর জনরে ধরি রাইক্যে দে, ইতার নম্বর প্লেটও আছে, নম্বরও আছে, বেচারাত্তু শুধু ওই গাড়ির মইধ্যে এক্কান কুয়া তুয়া হাডে দে, ফানি টানি হাডে দে, কি হয় দে? ওয়াইপার গান শুধু নষ্ট দে, ইতারে টিয়া গারে, কি হয়, 2000 টিয়া দিলে দে, নইলে যাইতে নাই দে। ইতাত্তু নম্বর তো নাই দে ইতারে। স্যার হইয়ে ফাটাই দিয়ে, ইতে হদ্দে স্যার, এক্কান জিনিস ন বুঝি দে, হয় কি? আঁত্তুন গাড়ি আছে, নম্বর আছে, হাগজ ফন্ন ঠিক আছে, ড্রাইভিং লাইসেন্সও আছে, ইন্সুরেন্সর হরচও ঠিক আছে। এদিক্কিন ঠিক থাহনর ফরও আঁরে আটকাই রাই দিলে, যেহেতু গাড়ির নম্বর তো নাই, ইতে অত চুরি গরি আনে, ইতারে কা ছাড়ি দিলে? হেই, ইবা চিনস ন হন, কার্ড যিয়ান দেহাইয়্যে, ইবা প্রধানমন্ত্রীর হালতো ভাইয়র জিয়ারি ফুতর, ননশশর, হালার হো, বাইনার ঘরর, নাতির ঘরর ফুতি। তুই হারে কি হস? এতল্লা ছাড়ি দিয়ে দে। তইলে দলর প্রধানর চৌদ্দ গুষ্টি ফরে যাইয়েরে যদি এক্কা গরি লাগিত ফারে, সম্পর্ক গরিত ফারে, দুনিয়ার মইধ্যে গাড়ি চলতে গাড়ির নম্বর ন লাগে। ন বুঝো ফাল্লার? আল্লাহ হদ্দে বন্দা, দুনিয়ার মইধ্যে যত বড় মাইনষর লয় সম্পর্ক থাইবো তো গাড়ির নম্বর ছাড়া চলিত ফারিবা দে, কিন্তু গাড়ি ছাড়া চলিত ন ফারিবা, গাড়ি তো লাগিবো। আমি আল্লাহর লয় যদি সম্পর্ক গরো, সুলাইমান পয়গম্বরর মতো গাড়ি ছাড়া বাতাস দি ফার গরাই দিয়ুম। অডা তো কি লাইবো? গাড়ি লাইবো, নম্বর ন থাইত ফারিবো দে। কিন্তু আল্লাহর লয় সম্পর্ক অইলে গাড়ি তো ন লাইবো, নম্বর তো ন লাইবো, তো ন লাইবো। গাড়ি ছাড়া সুলাইমান পয়গম্বরর মতো যিক্কে যাবি, বাতাসরে হবি, বাতাসে লই যাইয়েরে ফোঁছাই দিবো। কোরআন শরীফ নয় নে? ولسليمان الريح غدوها شهر ورواحها شهر وأسلنا له عين القطر। সুলাইমান আলাইহিস সালামত্তু হনো মিক্কা যা ফইল্লে বাতাসরে হইলে বাতাসে লই যাইতো। তইলে আল্লাহর মুহাব্বত ফাইবাল্লা হাম কি? নবীর অনুসরণ গরন। তো নবীর অনুসরণ আছে দে, ইয়ানর প্রমাণ অইয়্যে দে নবীর উঅর দরুদ ফরন। অনরা ফরন না? হ্যাঁ? নবীর উঅর দরুদ ন ফরে দে এইল্লা হনো ইমানদার নাই। সুবহানাল্লাহ। কিয়া, যেদুগ্গুন মানুষ নামাজ ফরে, বেগ্গুনে নবীর উঅর কি ফরে? আল্লাহ পাক পরওয়ারদিগারে আলম বয়ান ফরমার, وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما। আল্লাহ পাকে ডাক মারের, ও ইমানদার অল, আল্লাহ হদ্দে, নিশ্চয় আল্লায়, আল্লাহর ফেরেশতায় নবীর উঅর দরুদ ফরে। ও ইমানদার অল, তোঁয়ারাও নবীর উঅর দরুদ সালাম ফোঁছো। তইলে দরুদ শরীফ হনে ফরে হইয়ে দে? আর হনে? ফেরেশতায়। আল্লায়ও দরুদ ফরে, ফেরেশতায়ও দরুদ ফরে, ও ইমানদার অল, তোঁয়ারাও ফরো। আচ্ছা, কুরআন শরীফর হনো জাগাত, হাদিসর হনো জাগাত এইল্লা আছে না? আল্লায়ও নামাজ ফরে, ফেরেশতায়ও নামাজ ফরে, ও ইমানদার অল, তোঁয়ারাও নামাজ ফরো। আছে না? আল্লায়ও রোজা তাহে, ফেরেশতা অলও রোজা তাহে, ও ইমানদার অল, তোঁয়ারাও রোজা তাহো। নাই হঅ না? আল্লায়ও জকাত দে, ফেরেশতায়ও জকাত দে, ও ইমানদার অল, তোঁয়ারাও জকাত দঅ। এইল্লা হনো এবাদতর বেফারে এইল্লা নাই। আল্লায়ও গরে, ফেরেশতায়ও গরে, শুধু এক্কান আমল আছে দে ইয়ান অইলদে নবীর উঅর দরুদর আমল। ও মুসলমান অল, আজিয়া বেঈমান কাফের অলে আঁরারে হইজ্জাত লাগাই দিয়ে, নবীর উঅর দরুদ তিয়াই ফরিবা নে, বই ফরিবা নাকি উইতত ফরিবা, ইন লইয়েরে হইজ্জাত লাগাই দি, উগ্গুয়া একজনরে ওয়াবি ডাহে, আর গুনা আর একজনরে বেদাতি ডাহে। এন গইত্তে গইত্তে সমাজর মইধ্যে হইজ্জা গইত্তে গইত্তে ফুরা হায়াত শেষ অই যাগই। দরুদ ফরিবল্লাই আর সময় ন ফাই। অ ভাই, নবীর দরুদ ফরিবল্লাই মিষ্টি ন লাগে, জিলাফি ন লাগে। নবীর নাম যিয়ান আছে ইয়ান পৃথিবীর সমস্ত মিষ্টির চাইতেও মিষ্টি। হদ্দে ও নবীর উঅর দরুদ ফরা ফরিবো, হদ্দে মিষ্টি আইন্নে না? তো তুই আশেকে রসুল না আশেকে মিষ্টি? এক্কান আহলে ধরে ফান হতা হইছি। মুহাম্মদ নাম ইয়ানত এত মজা আছে দে, এত মিষ্টি আছে দে, পৃথিবীর সমস্ত কিছুর চাইতে মুহাম্মদ নাম ইয়ান মজা। এডে মিষ্টি লাগে। এতাল্লাই দরুদ শরীফর আমল, আঁই সংক্ষেপে হইর, সময় শেষ, সংক্ষেপে হইর, আল্লায়ও যে আমল্লান গরে, ফেরেশতায়ও যে আমল্লান গরে, আল্লায় আবার ডাক মারের দে, ও ইমানদার অল, তোঁয়ারাও গরো। ইয়ান কি ছোড আমল অইবো না বড় আমল অইবো? হইল্লা বড় আমল? শুধু দুয়া উগ্গুয়া হাদিস ফুনাইয়া, আল্লাহর পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من صلى علي واحدة صلى الله عليه عشرا وحطت عنه عشر خطيئات ورفعت له عشر درجات، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মতর নর-নারী, হালি টাইমর মইধ্যে বই থাইক্যো মসইদর গাঁডত, দোয়ানত বাদ দি এনে টেবিলত বই থাইক্যো, নমাজ ফরি বাড়িত যাইবার সতি অনে আলতু-ফালতু গফ কামাইত্তো লাইগ্যন, আঁডি আঁডি যাইবার সতি বই থাইক্যন দে টাইম ইবার, সকালবেলা শহরত যাইবার সতি গাড়িত বই থাইক্যো দে এডে, বই বইয়েরে দরুদ শরীফর আমল গরো না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর পয়গাম্বরে বয়ান ফরমার, অ বন্দা, তুঁই যেত্তে নাকি একবার দরুদ শরীফ পাঠ গরিবা, আল্লাহর পয়গাম্বরে বয়ান ফরমার, হমপক্ষে আল্লায় 10খান রহমত নাজেল গরিবো, 10খান গুনাহ মাফ গরি দিবো, 10খান মর্তবা সম্মান আল্লায় বৃদ্ধি গরি দিবো। ইন ফাডা জাল দি রুইত মাছ নয় নে? এই, ফাডা জাল দি রুইত মাছ নয় নে? এনে বই থাইক্যন। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। শুধু এদ্দুর হইয়ন। শুধু এদ্দুর হইয়ন। একবার হইয়ন। কি লাভ অইয়ে চঅ? 10খান রহমত ফাইলান। কি লাভ অইয়ে চঅ? 10খান গুনাহ মাফ অই গেল গই। কি লাভ অইয়ে চঅ? 10খান সম্মান আল্লাহ বৃদ্ধি গরি দিয়ে। আরেক হাদিসত আছে দে, যারা দুনিয়াত যত বেশি দরুদ শরীফ ফরিবো, ময়দানে মাহশরত তত বেশি রসুলর হাঁছে থাকিবো। এতাল্লাই হদে উন ওয়াবি দরুদ ন ফরে। তুই চোঁ দিয়স নে, 24 ঘন্টা চোঁ দিয়স নে? হদে ন দি। তে তোর এক্কা মিছা হতা মাইকত হলি দে। এডে বিচার ন অর বুলি যায়, কিয়ামতর মাঠত তারিখ তারিখ উঠাই। এতুক্কুন নমাজি মুসল্লি মানুষ সামনে লইয়েরে, অমুকে হদে দরুদ ন ফরে, তুই বই থাইক্কে। গাড়িত গরি আইয়ে দে বউ ইবা ফরি ফরি আইয়ে। ফরেদ্দি ইবা আইছে না আল্লায় জানে। আর তুই এডে মাইকত আইয়েরে না, 1 ঘন্টা ওয়াজ লাইবো দে এডে 45 মিনিট দরুদ দিয়ে শেষ গরি দিয়ে, আর 15 মিনিট ওয়াজ গুরা এলাকার মাইনষরে কুলাইয়ে না। ইন দরুদ গাড়িত ফরি ন ফারে। এতল্লা খবরদার, হনো কিয়ার ব্যাপারে মিথ্যা অপবাদ ন দিবা। উন নবীর দুশমন, উনে নবীর দরুদ ন ফরে, ন হইয়ো, ফরে নে ন ফরে এক্কা গরি যাইয়েরে চাই আইস্যো গই, আঁই অনরে দাওয়াত দিলাম। যেদিক্কিনা আঁরার মাদারেস অল আছে, হাটহাজারী, পটিয়া, জিরি, নানুপুর, অথবা এদ্দুর দূরে যাই ন ফাইল্লে, হাঁছে ফিছে যেদিক্কিন মাদ্রাসা আছে, এডে হাদিসর কিতাব ফরাই দে, উগ্গুয়া হাদিস উস্তাদে ফরাইবার সতি হমপক্ষে 10 বারর উঅরে দরুদ শরীফ পাঠ গরে। عن أبي هريرة رضي الله عنه عن النبي صلى الله عليه وسلم قال، قال رسول الله صلى الله عليه وسلم। এভাবে উগ্গুয়া হাদিস ফরি আবার ইন তর্জমা গরিবার সতি হযরত আবু হুরায়রা رسول الله صلى الله عليه وسلم سے روایت کرتے ہیں، رسول الله صلى الله عليه وسلم نے فرمایا، আল্লাহর নবীয়ে বয়ান ফরমাই, এই এইল্লা অনুবাদে তনুবাদে বেগ্গিনে মিলাই প্রতিটা হাদিসর আন্ডারে হমপক্ষে 10 অইতে 12 বারর ধরে উগ্গুয়ার ফিয়াবারে দরুদ শরীফ ফরে। এইল্লা ডেইলি শত শত হাদিস মাদ্রাসার মধ্যে ফাটর, বেগ্গুনে দরুদ শরীফ ফরের। আর তুঁই এডে মাইকত গরি আ হইলা দে দরুদ শরীফ ন ফরে। কিয়ামতর দিন টোরালা চাই ধরিবো ফেরেশতায়। এন ন হইস ভাই, আক্কল, এন ন হইস। তোত্তু মনে হইলে ফরে নে ন ফরে, যাইয়েরে চাই আইসবে। চাইয়েরে দেহর দে ফরের, তইলে আর মাইনষরে ফিতনা ন গরিবে। দরুদ শরীফর আমল গরিবে। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন হন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين.